สวัสดีครับ พี่น้องสุผู้สุคนนะครับ มื้อนี้มาพ้อกันแล้วครับ ช่องฮองโป่งแชนแนลครับ มื้อนี้ก็ได้ปิ้งไก่เป็นโตแล้วครับพี่น้องนะครับ กับตำบักถั่วนะครับ พุ้นนะพี่น้อง ตัวบักใหญ่ เหลืองห้อยๆ เลยนะครับ อันนี้ปิ้งมานะครับเนาะ อันนี้ก็ซื้อมานะครับเด้อ ปิ้งไก่ตัวใหญ่ๆ แหละนะครับ ว่าสิปิ้งเองอยู่ แต่ว่าตำบักถั่วนี่ตำเองนะครับ อ่ะ ถอดใหม่ดีกว่าครับ นะครับ สั่งพิเศษเลยนะครับ เหลืองห้อยๆ เลยนะครับ อันนี้ แล้วก็ตบท้ายด้วยบักม่วงแผ่นครับพี่น้องนะครับ ก็คือบักม่วงกวนนะครับ เขาเอิ้นม่วงกวนนะครับเนาะ นะครับ หวานๆ นะครับ โดนๆ เทื่อได้กินนะครับ มาแซ่บๆ นำกัน ยายมาเฮ็ดไว้ มาเลย เอาฮ้อนๆ มื้อนี้เป็นเมนูบ้านๆ ง่ายๆ นะครับเด้อ แซ่บของแท้แหละครับมื้อนี้ ปิ้งไก่เบิดโต พร้อมบักถั่วเนาะ ตำบักถั่วเผ็ดๆ เลยครับ เอาเลยครับ จ้ำกันแล้วครับบัดนี้ แซ่บของแท้แล้วครับพี่น้อง นัวเลย เปรี้ยวๆ ตำเอง เผ็ดเลยครับ อันนี้ไปกินตอนท้ายนะครับเนาะ ของหวาน เอา ฉีกก่อนแล้วครับ ฉีกขามันก่อน พี่น้อง มีแจ่วนำเด้อ แจ่ว น่าจะเป็นแจ่วบักขามนะครับเนาะ เพิ่นเอามาให้นะครับเนาะ ซื้อไก่มาเพิ่นเอาแจ่วมาให้นำนะครับ มีผักนะครับเด้อ ลืมบอกผักเนาะ ผักมื้อก่อนนะครับ พริกหวาน มื้อนี้จัดเลยมื้อนี้นะครับ มะเขือ ผักบุ้งนะครับ ผักบุ้งนี่เป็นผักบุ้งข้างๆ ข้างหลังนี่แหละ หม่องเก่านะครับ เอาอยู่หลังบ้านนี่แหละ เอาบัดนี้ โอ้ จ้ำนี่ก่อนแล้ววะ เอาไป น้ำจิ้มหวานขนาดนั้นเนาะ หวานๆ เปรี้ยวๆ มีมะขาม แซ่บขนาด แซ่บของแท้เลยบัดนี้ แต่ว่าตำกับเผ็ดๆ เลย อาหารเป็นง่ายๆ บ้านๆ ครับ จ้ำนี่ครับ รสเฮีย อาหารแบบบ้านๆ ง่ายๆ นะครับเด้อ ปิ้งไก่กับตำบักถั่วแหละ บ่ได้กินโดนแล้วครับ ปิ้งไก่ กินแต่ปลากับเนื้อ เปลี่ยนไก่นำมื้อนี้ โอ้ เหลือง เหลืองห้อยๆ เลยพี่น้องเด้อ ให้เบิ่งอีกรอบก่อน ปิ้งงามขนาด เจ้าของปิ้งเองสิงามปานนี้บ่ ผักบุ้งนี่ครับ อยู่หลังบ้าน มันขึ้นเองธรรมชาติ แซ่บๆ เลยพี่น้องเนาะ โอ้ ตำถั่วเผ็ดขนาด แดงเป็นแดงว่ะ เอาไว้ตู้เย็นบ่เหี่ยวเลยครับพี่น้อง แต่มื้อก่อน โอ้ย มื้อก่อนกินเผ็ดหลาย โอ้ เนื้อมันงามขนาดนั้น เนี่ย เหลืองแฮมเลย หมดนะ กัดได้แบบ วันนี้เรื่องเผ็ดบ่ย่านครับ เพราะมีของหวานอยู่ มะม่วงกวนยาย บ้านผมม่วงแผ่นเขาเอิ้น โอ้ ไก่ครับ จัดแบบเป็นตัวเลย เสีย พริกหวาน กรอบดีฮะ เนื้อไก่ว่ะ โอ้ย งามขนาด ตัวบักใหญ่นะครับ ไก่ก็ได้ สั่งพิเศษเลย หวาน หวานดีเว้ย คำใหญ่ครับ นี่ชูมันนำ ตำถั่วบักใหญ่หลายนะครับเนาะ ถาดบักใหญ่เลย แซ่บของแท้นะครับ ปิ้งไก่ครับ ตำบักถั่ว มันโดนเทื่อได้กินครับ สงสัยกินบ่เบิดดอกครับ เอาไว้หน่อยหนึ่งนะครับเนาะ หน่อยย่ายกันหน่อยหนึ่งครับ มันหลาย มันหลาย ตัวบักใหญ่เนาะ กินเบิดก็สิว่าไงเนาะ ตำบักถั่ว ตำบักถั่วยังถาดบักใหญ่เว้ย มันอิ่ม บักพริกหวานนี่บ่ พริกหวานเลย อิ่มนะครับพี่น้องนะ เผ็ดขนาด เอาถ้วยไปก่อนครับ แซ่บของแท้เลย อาหารบ้านๆ นะครับเด้อ กินง่ายๆ มื้อนี้ อันนี้ก็เหลืออยู่น้อยหนึ่งครับ ก็บ่ถึงว่าเคิ่งนะครับเนาะ มีอยู่น้อยหนึ่งแหละ เอาไปย่ายฮะ เผ็ด เอาบัดนี้ ตบท้ายด้วยบักม่วงแผ่นนี่แหละไป พี่น้อง โอ้ มันหวานเลยเด้ บักม่วงแผ่นนะครับ กินได้นานเลย หวานครับ ของหวาน หวานฮะ แก้เผ็ด เผ็ดครับ อ่ะ คลิปนี้เอาส่ำนี้ก่อนนะครับเนาะ เผ็ดครับ นะครับ กะไก่ย่างตัวบักใหญ่นะครับ กินกับตำถั่วนะครับ แกล้มด้วย ตบท้ายด้วยมะม่วงแผ่นนะครับ บ้านเฮานะครับ ของยายมันเฮ็ดไว้นะครับ แซ่บของแท้แล้วครับพี่น้อง นะครับ เผ็ดขนาด ครับ ก็ขอขอบคุณแฟนคลับ FC ทุกท่านนะครับ ที่ให้เกียรติติดตามรับชมช่องฮองปงแชนแนล ขอบคุณทุกการติดตาม ทุกคอมเมนต์นะครับ แล้วก็คนที่บ่ได้คอมเมนต์ก็ขอบคุณหลายๆ นะครับเด้อ นะครับ จั่งใดก็คือเก่าครับพี่น้อง ฝากติดตามหรือว่ากดซับสไครบ์ กดไลค์ กดแชร์ ที่สำคัญอย่าลืมกดกระดิ่งนำครับพี่น้อง เพื่อไม่พลาดคลิปต่อไป ขอบคุณแฟนคลับ FC ทุกท่านนะครับเนาะ ไป พ้อกันคลิปหน้า สวัสดีครับ